ఫ్రెండ్స్, వెల్కమ్ టు లావణ్యాస్ లైఫ్ స్టైల్. ఫ్రెండ్స్, లాస్ట్ వీడియో సామ్సంగ్ మైక్రోవేవ్ ఓవెన్లో మనం కేక్ ఎలా ప్రిపేర్ చేసుకోవాలి, అసలు ఎలా ప్రీహీట్ చేయాలి అనేది చాలా విషయాలు నేను ఒక వీడియో చేశానండి. ఆ వీడియోలో చెప్పాను అనమాట. నేను నెక్స్ట్ వీడియో కేక్ బ్యాటర్ రెసిపీ అనేది ఒకటి తప్పకుండా చేస్తాను అని చెప్పి అదేనండి ఈరోజు వీడియో. ఈరోజు మనం ఎంతో టేస్టీగా వెనిలా స్పాంజ్ కేక్ని మనం ఇప్పుడు ఇంట్లో ఎలా ప్రిపేర్ చేసుకోవాలి, అసలు కేక్ బ్యాటర్ రెసిపీ అనేది మీకు ఇప్పుడు షేర్ చేస్తున్నానండి. మీరు ఒకవేళ ఓవెన్లో కేక్ ఎలా ప్రీహీట్ చేయాలి, ప్రిపేర్ చేయాలనే వీడియో మిస్ అయ్యి ఉంటే ఆ వీడియోని ఈ వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో ఒకసారి చెక్ చేయండి. ఇప్పుడు ఇంగ్రీడియంట్స్ చూద్దామండి మనం కేక్ బ్యాటర్ రెసిపీ కోసం. ఫస్ట్ ఇక్కడ మనకు కావాల్సిన ఇంగ్రీడియంట్స్ అయితే మాత్రం ఒక లుక్ వేయండి. ఫస్ట్ మనం కావాల్సినవి ఏంటి అంటే ఇవన్నమాట. ఇప్పుడు 1 by 1 మీకు నేను ఇక్కడ ప్రొసీజర్ చూపిస్తానండి. చూసారు కదా, ఇవన్నమాట ఇంగ్రీడియంట్స్. ఇప్పుడు ఒక్కొక్కటి మీకు నేను చూపిస్తూ నేను వీడియో చేస్తాను. అలాగే ముందుగా ఏం చేశాను అంటే నేను కేక్ టిన్ ఏదైతే ఉందో దాన్ని చక్కగా ఆయిల్ అప్లై చేశానండి. ఫస్ట్ నేను ఇక్కడ ఆయిల్ అప్లై చేసిన తర్వాత మనం బటర్ పేపర్ని పెట్టుకోవాలి. దానిపైన కూడా మనం ఆయిల్ని ఈ విధంగా చక్కగా గ్రీస్ చేసుకోవాలి. ఇప్పుడు ఒక మిక్సింగ్ బౌల్ తీసుకున్నానండి. దానిలో ఇక్కడ మీరు చూస్తుంటే షుగర్ వేసుకున్నానండి. నేను ఇదే కప్పుతో షుగర్ తీసుకున్నానండి. నేను చూసారు కదా, కొంచెం తగ్గించాను అనమాట. ఆ కప్పుకి కొంచెం వెల్తిగా నేను ఇక్కడ షుగర్ వేసుకున్నానండి. నెక్స్ట్ అంటే ఒక హాఫ్ కప్ అలా తీసుకున్నాను అనుకోండి. నెక్స్ట్ ఇది పెరుగు అండి, చూసారు కదా. ఇప్పుడు ఈ పెరుగుని నేను దీనిలో వేస్తున్నాను అనమాట. ఇక్కడ మీకు క్లియర్గా నేను మెజర్మెంట్స్ అనేది చూపిస్తున్నానండి క్లియర్గా. అలాగే ఇది ఒక పావు కప్పు ఆయిల్ అండి. ఇది చూసారు కదా, ఇది ఈ కప్పుతో నేను ఆయిల్ వేసుకున్నాను అనమాట. ఇప్పుడు ఏం చేయాలి అంటే ఫస్ట్ మనం చూసారు కదా, నేను ఈ విధంగా ఆయిల్ కూడా వేసుకున్నాను. చూసారు కదా, ఇప్పుడు నేను దీన్ని మన దగ్గర ఉండే ఒక విస్కర్ తోటి ఈ విధంగా నీట్గా మనం చక్కగా అన్నీ కలిసేలాగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఏదైతే పెరుగు అలాగే నెక్స్ట్ ఆయిల్ అలాగే షుగర్ మాత్రం చక్కగా మొత్తం మెల్ట్ అయిపోవాలండి. చాలా చక్కగా మనం ఈ విధంగా మిక్స్ చేసుకోవాలి మొత్తం. చూసారు కదా, ఇంకా మనకి ఇక్కడ షుగర్ కనిపిస్తుంది కదా, ఇంకా చాలా స్మూత్గా రావాలన్నమాట మనకి. అంతవరకు మనం ఈ విధంగా నీట్గా చక్కగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఇంకా మనకి షుగర్ కనిపిస్తుందండి. ఇంకొకసారి నీట్గా నేను మిక్స్ చేసిన తర్వాత ఇప్పుడు నెక్స్ట్ దీనిలో ఎలా యాడ్ చేస్తున్నాను అనేది చూడండి. ఇప్పుడు ఇక్కడ చూసారు కదా, పైనాపిల్ ఎసెన్స్ అలాగే వెనీలా ఎసెన్స్ నేను ఇక్కడ పెట్టుకున్నానండి. ఆల్రెడీ పైనాపిల్తో జస్ట్ నేను ఇప్పుడే ఒక కేక్ ప్రిపేర్ చేశానండి. అందుకోసం ఇప్పుడు వెనీలా యాడ్ చేయాలనుకుంటున్నాను. ఇది వెనీలా ఎసెన్స్ అండి, ఇది వైట్ అనమాట. చూసారు కదా, ఇప్పుడు దీన్ని నేను ఇందులో మిక్స్ చేసి కొంచెం ఇది కూడా నేను వేస్తున్నాను అనమాట. ఇప్పుడు చూసారు కదా, వెనీలా ఎసెన్స్ ఈ విధంగా వేసుకున్నాను. అదేంటి వెనీలా ఎసెన్స్ అంటే వైట్గా ఉందేంటి అని అనుకోకండి. మనకి ఇప్పుడు చూడండి, మీరు ఇక్కడ వెనీలా ఎసెన్స్ మనకి చాక్లెట్ కలర్లో ఉండేది ఉంటుంది, అలాగే వైట్ ఎసెన్స్ కూడా మనకు దొరుకుతాయండి. ఇక్కడ నేను వైట్ తీసుకున్నాను అనమాట. ఇప్పుడు దీన్ని చాలా చక్కగా మనం ఈ విధంగా మిక్స్ చేసుకోవాలి. అసలు మనకి వెనీలా ఎసెన్స్ వేస్తుంటేనే అసలు మంచి ఫ్లేవర్ వస్తుందన్నమాట. ఇప్పుడు దీన్ని మనం చాలా చక్కగా ఇది కూడా మనకి చక్కగా మిక్స్ అయిపోయేలాగా వేసుకోవాలి. చూసారు కదా, ఇప్పుడు దీన్ని కూడా మిక్స్ చేస్తున్నాను నేను ఇక్కడ. నెక్స్ట్ మనకి చాలా చక్కగా అయిందండి, క్రీమీగా అయిందనమాట. ఇప్పుడు బాగా మనకి షుగర్ కూడా మెల్ట్ అయిపోయింది. ఇప్పుడు మనం ఏం చేయాలంటే ఒక జల్లెడ లాంటిది ఏదైనా వేసుకుని ఈ విధంగా 1 కప్ ఏదైతే మైదా ఉందో అదంతా వేసుకున్నానండి. ఇప్పుడు నెక్స్ట్ చూసారు కదా, ఈ టేబుల్ స్పూన్తో ఒక టేబుల్ స్పూన్ నేనేమో బేకింగ్ పౌడర్, అలాగే ఇదేమో కుకింగ్ సోడా అండి. అంటే ఎక్కువగా ఉన్నది బేకింగ్ పౌడర్, కొంచెం చిన్న స్పూన్తో ఉంది కదా అది కుకింగ్ సోడా అనమాట. ఇప్పుడు దీన్ని మనం చక్కగా జల్లించుకోవాలన్నమాట. ఈ విధంగా వేయడం వల్ల ఏమవుతుందంటే మనకి బేకింగ్ సోడా అలాగే బేకింగ్ పౌడర్ అలాగే కుకింగ్ సోడా నెక్స్ట్ మైదా పిండి అనేది చాలా చక్కగా దానిలో ఏంటంటే మొత్తం నీట్గా ఒకే విధంగా మిక్స్ అవుతున్నట్టుగా చక్కగా కలుస్తుంది అనమాట. దానివల్ల మనకి కేక్ కూడా చాలా బాగా వస్తుంది. చూసారు కదా, మీకు ఏ విధంగా కన్వీనియంట్గా ఉంటుందో ఆ విధంగా మీరు జల్లించుకోండి. లేదనుకో మీరు స్పూన్తో కూడా మీరు ఈ విధంగా కలిపి చేసుకోవచ్చు, లేదంటే ఇలా కూడా జల్లించుకోవచ్చు. చూసారు కదా, ఈ విధంగా నీట్గా మనం చూసారు కదా, ఈ విధంగా నీట్గా జల్లించి పక్కన పెట్టేసుకోవాలి.
ఇప్పుడు చూడండి నేను పక్కన పెట్టేసుకున్నాను. ఇప్పుడు ఇది అయిపోయిందనమాట. నీట్గా జల్లించేసిన తర్వాత ఇప్పుడు మనం ఏదైనా విస్కర్తో కానీ నీట్గా ఏదైనా స్పాచులాతో కానీ నీట్గా ఈ విధంగా మొత్తం ఏదైతే మనం తయారు చేసుకున్న క్రీమ్ మిశ్రమం ఉంది కదా అది, అలాగే ఇప్పుడు మనం వేసుకున్న ఈ మైదా, బేకింగ్ పౌడర్, అలాగే కుకింగ్ సోడా మొత్తం అన్నీ ఈవెన్గా ఒకేలా కలిసేలా చాలా చక్కగా మీరు ఈ విధంగా కలుపుకోవాలన్నమాట. ఇప్పుడు మీకు నేను ఒకటి వేసాను, మీరు గమనించారా? అది 1 pinch సాల్ట్ వేసానండి. సాల్ట్ మీకు నేను వేసానని చెప్పడం, సో సాల్ట్ కూడా 1 pinch నేను ఇప్పుడు యాడ్ చేశాను అనమాట. దానివల్ల మనకి టేస్ట్ బాగుంటుంది కేక్. చూసారు కదండి, ఇది ప్యూర్ వెజ్ కేక్ అనమాట. మనం ఎప్పుడు కావాలంటే అప్పుడు హ్యాపీగా చేసుకోవచ్చు అనమాట ఇంట్లో. చూసారు కదా, నీట్గా మిక్స్ చేసుకోవాలండి. జనరల్గా కేక్ అనేది కట్ అండ్ ఫోల్డ్ మెథడ్లో చేస్తూ ఉంటారనమాట. ఒకవేళ మీకు అలా వీలు కాని పక్షంలో మీరు ఇలా కూడా మిక్స్ చేసుకోవచ్చండి. మన దగ్గర విస్కర్ ఉంటుంది కదా, మీరు విస్కర్ సహాయంతో అయితే మీకు కట్ అండ్ ఫోల్డ్ మెథడ్ యూజ్ చేయాల్సిన అవసరం లేదు, మీరు ఎలా అయినా చేసుకోవచ్చు. ఇప్పుడు నేను మీకు విస్కర్తో చూపిస్తున్నానండి. చూడండి, ఈ విధంగా మీరు ఈవెన్గా ఒకే స్టైల్లో మొత్తం మిక్స్ చేసేయచ్చు అనమాట. సో ఇదైతే అందరికీ ఈజీ కాబట్టి నాకు కూడా ఇదే కంఫర్టబుల్గా ఉంటుందండి, అందుకే నేను ఈ విధంగా మొత్తం మిక్స్ చేశాను. అలాగే కొంచెం థిక్గా అనిపించింది అనుకోండి బ్యాటరు, ఇలా కాస్త పాలు యాడ్ చేసుకోండి. జస్ట్ ఒక 2 నుంచి 4 tablespoon మధ్యలో మీరు యాడ్ చేసుకోవచ్చు అనమాట. చూసారు కదా, నాకైతే 4 tablespoon పట్టిందండి. చాలా క్రీమీగా ఎంతో బాగుంది కదా, చాలా చక్కగా అన్నీ కలిసిపోయాయి. చూసారు కదా, ఇప్పుడు మనం తయారు చేసుకున్న కేక్ టిన్ ఉంది కదా, దానిలోకి మొత్తం ఈ బ్యాటర్ మొత్తం అందులో పోసుకోవాలన్నమాట. మీకు నేను చూపిస్తానండి. చూసారు కదా, మనకి ముందుగానే మనం ఇది రెడీ చేసి పెట్టుకోవడం వల్ల ఈజీగా ఇప్పుడు మనం దానిలో పోసేసుకోవచ్చు అనమాట. చూసారు కదా, ఇది మనం కేక్లో మనకి దీనివల్ల ఏంటంటే ముందుగా రెడీ చేసి పెట్టుకున్నాం కాబట్టి మనకి పెద్దగా అప్పటికప్పుడు మళ్ళీ గ్రీస్ చేసుకోవడం ఈ కంగారు ఉండకుండా హ్యాపీగా అందులో పోసేసుకోవచ్చు. సో నేను ముందే రెడీ చేసి పెట్టుకున్నాను. ఇప్పుడు దీన్ని మనం చక్కగా ఒక్కసారి ట్యాప్ చేయాలి. చూసారు కదా, ఈ ప్రొసీజర్లో మనం కేక్ ప్రిపేర్ చేసుకోవాలండి. ఇదన్నమాట ఈరోజు కేక్ బ్యాటర్ రెసిపీ. ఇప్పుడు దీన్ని నేను ఓవెన్లో ఫస్ట్ మనం కేక్ ప్రిపేర్ చేయడానికి ముందు చూసారు కదండి, మనం ట్యాప్ చేసుకుని దీన్ని పక్కన పెట్టుకున్నాను. ప్రీహీట్ చేసుకోవాలండి ఓవెన్ని. అది ఆల్రెడీ ఒక వీడియో చేశానండి. 180 degrees దగ్గర 4 minutes పాటు ప్రీహీట్ చేసుకోవాలండి ఫస్ట్, అంటే మనం కేక్ టిన్ అనేది పెట్టకుండా. నెక్స్ట్ మనకి ప్రీహీట్ అయిన తర్వాత ఇక్కడ మనం 4 minutes ప్రీహీట్ చేసాం కాబట్టి అక్కడ 21 minutes అలా తీసుకుంటుందండి టైము. సో మీ ఓవెన్ బట్టి అది మీకు చేస్తున్న దాన్ని బట్టి తెలుస్తుంది. మినిమం కేక్ అయితే 25 minutes పడుతుందని చాలా క్లియర్గా నేను ఎక్స్ప్లెయిన్ చేస్తూ ఒక వీడియో చేశానండి. అదేంటి అంటే ఓవెన్లో మైక్రోవేవ్ ఓవెన్లో మనం ఎలా కేక్ చేసుకోవాలి అనేది ఆల్రెడీ నేను ఒక వీడియో చేశానని చెప్పాను కదా. మీరు అది మిస్ అయ్యి ఉంటే తప్పకుండా ఆ వీడియోని ఈ వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చూడండి. అలాగే చాలా ఓవెన్ రెసిపీస్ నా ఛానల్లో ఉన్నాయండి. మీరు అవన్నీ కూడా చూడాలనుకుంటే మైక్రోవేవ్ ఓవెన్ రెసిపీస్ అని చెప్పి నేను డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేసి దాని కింద నేను మొత్తం అన్ని లింక్స్ ఉన్న లిస్ట్ మొత్తం ఇస్తానండి. తప్పకుండా ఆ లింక్స్ అన్ని మీరు చూడండి. మీకు చాలా లైఫ్ని ఈజీ చేసుకోవచ్చు అనమాట. సో చాలామంది మైక్రోవేవ్ ఓవెన్ ఉంటుంది కానీ చాలామంది యూజ్ చేసుకోకుండా అలా పక్కన పెట్టేస్తూ ఉంటారు. మన బిజీ లైఫ్లో హ్యాపీగా అప్పటికప్పుడు మనకి ఈజీ లైఫ్ని చేసుకోవడానికి హ్యాపీగా యూజ్ చేసుకోవచ్చు అండి. ఇలాంటి మరెన్నో మంచి వీడియోస్ నా ఛానల్లో తప్పకుండా వస్తూనే ఉంటాయి, మీరు చూస్తూనే ఉండండి. లావణ్యాస్ లైఫ్ స్టైల్. ఈరోజు వీడియో మీ అందరికీ బాగా అర్థమైంది అనుకుంటున్నానండి. అలాగే కేక్ ఇంతకీ ఎలా వచ్చిందో అది కూడా మనం ఇప్పుడు చూద్దాము. ఎలా బేక్ చేసుకోవాలనేది నేను ఆల్రెడీ ఒక వీడియో చేశాను కాబట్టి మీరు ఆ వీడియోలోకి వెళ్ళిపోండి. నెక్స్ట్ ఈ వీడియో చూడగానే మీకు అర్థమైపోతుంది. కాబట్టి నేను క్లియర్గా చూపించట్లేదు. సో మనకి మొత్తం అయిపోయిన తర్వాత కన్వెక్షన్ మోడ్ అయిపోయిన తర్వాత మైక్రోవేవ్లోకి మనం ఈ విధంగా తీసుకొచ్చిన తర్వాత అప్పుడు మళ్ళీ సెలెక్ట్ చేసుకుని 10 seconds పెట్టానండి. దాని తర్వాత మనకి మైక్రోవేవ్ మోడ్లోకి మళ్ళీ వచ్చేస్తుంది అనమాట. సో ఇదండి ప్రొసీజర్ అన్నమాట. ఒకసారి మీరు ఆ వీడియోలో చూడండి, టైమింగ్ సెట్టింగ్ అనేది ఎలా చేసుకోవాలి ప్రతిదీ నేను చెప్పాను అనమాట. తప్పకుండా ఆ వీడియోని నేను ఇక్కడ ఈ వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చూడండి. మన కేక్ కూడా చాలా బాగా అయిందనమాట. చూడండి ఎంత బాగుందో, చూసారు కదా. ఇప్పుడు
మనం అసలు కేక్ని చక్కగా దీన్ని టర్న్ చేసి చూద్దామండి. పూర్తిగా మన కేక్ చల్లారిపోయిన తర్వాత టర్న్ చేయాలండి. ఇది ఇంకా యాక్చువల్గా చెప్పాలంటే కొంచెం వేడిగా ఉంది. ఆల్రెడీ నేను ప్రిపేర్ చేసిన ఇంకో కేక్ ఉందండి. నేను ఆ కేక్ని మీకు ఇప్పుడు నేను చూపిస్తానండి. అది కట్ చేసి నేను మీకు చూపిస్తాను. చూసారు కదా, ఇది ఆల్రెడీ చల్లారిపోయిన తర్వాత కేక్ అనమాట. అలాగే ఈ కేక్ చేసినప్పుడు నేను ఏం చేశాను అంటే కొంచెం నేను కాఫీ పౌడర్ యాడ్ చేశానండి. దానివల్ల ఏంటంటే కలర్ కూడా చాలా మంచి కాఫీ కలర్ వచ్చి అంటే చాక్లెట్ కలర్ వచ్చిందనమాట. చాలా బాగుంది. కోకో పౌడర్ ఉంటే కోకో పౌడర్ యాడ్ చేయొచ్చండి. నేనేం చేశానంటే జస్ట్ కొంచెం కాఫీ పౌడర్ యాడ్ చేశానండి. అసలు టేస్ట్ చాలా బాగుంది. ప్లస్ దానిపైన ఈ విధంగా మనం చాక్లెట్ సిరప్ వేసుకుని హ్యాపీగా తినొచ్చండి. చూసారా, చల్లారిన తర్వాత మనం కేక్ కట్ చేసుకుంటే ఎంత బాగా వచ్చిందో చూడండి. చూస్తుంటేనే నోరు ఊరిపోతుంది కదండి. మరి ఇంకెందుకండి ఆలస్యం, ఈ రెసిపీ మీరు కూడా చేసుకోండి ఇంట్లో హ్యాపీగా. మీ మైక్రోవేవ్ ఓవెన్ని యూజ్ చేయండి మీరు కూడా ఈ విధంగా. మరెన్నో మంచి వీడియోస్ కోసం లావణ్యాస్ లైఫ్ స్టైల్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. చూసారు కదా మన వెనీలా స్పాంజ్ కేక్ ఎంత బాగుందో. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరో మంచి వీడియోతో మీ ముందు ఉంటాను. బాయ్ ఫ్రెండ్స్.